และความผาสุกทางใจ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังตังหลายได้กระตำบำเพ็งมา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบริเวณขงเขตล้านนาไทย เป๋นต้นว่า พระบรมธาตุเจ้าดอยสุเทพ พระธาตุเจ้าหริภุญชัย จังหวัดลำปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง และพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน พระบท พระบาท พระธาตุ พระนั่ง พระนอน พระนาคปก สิ่งศักดิ์สิทธิ์ตังหลาย ขอครูบาเจ้าศรีวิชัย เป๋นต้น ขอยกมือ 10 นิ้ว อาราธนาและเจิญจวนมาปกปักฮักษาพระสงฆ์พระเจ้าครูบาอาจ๋ารย์ตี้เปิดวิทยุรับฟังรายก๋าน ตลอดเถิงท่านสาธุชนคนดีทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอนิมนต์และเจิญจวนท่านผู้ฟังตังหลายไหว้พระ หื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับธุรกิจหน้าตี้ก๋านงาน ก๋านเดินต้าเดินตาง หื้อเป๋นสิริมงคลต่อไป ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะ พะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสัง ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก้อง เสียงก๋อง เสียงมองต๋ำข่าว เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอน ในมุ้ง ในสุด มาเถิงโคมไฟ มาเถิงในห้องน้ำ มาเถิงในรถในลา มาต๋ำกาดต๋ำลี ตี้ปี้น้องตังหลาย เปิดวิทยุฮับฟังมาแถมแล้ว กู้วัน บ่มีวันศีล บ่มีวันเสาร์วันติ๊ด บ่มีก๋านเว้น มาตึงวัน มาเปื้อประกาศธรรมในพระพุทธศาสนา เปื้อหื้อผู้ฟังตังหลายได้ยกระดับจิตใจ๋ ได้ยกระดับกำปาก กำคอ กำอู้ กำจ๋า หื้อพัฒนา หื้อสูงขึ้น หื้อได้มองคนในแง่ดี บ่หื้อได้มองคนในแง่ฮ้าย ธรรมะในตางพระพุทธศาสนา เป๋นเครื่องประดับตางใจ๋ มีก้ามีศีลยิ่งกว่าเครื่องประดับ เป๋นเพชรนิลจินดา สายสร้อยสายคอ นาฬิกา แว่นต๋าตี้มีก้า สิ่งเหล่านั้นมีก้าเมื่อเป๋นเมืองคนเต้าอั้น พอมันหมดจีวิตจีวาเอาไปก็บ่มีก้ามีศีล บ่ได้ติดตั๋วเอาไปเต้าใด เพราะฉะนั้นธรรมะจึงเป๋นเครื่องประดับตี้ดี หอมกรุ่นอยู่ตลอดเวลา ยกเอาตั๋วอย่างง่ายๆ อย่างครูบาเจ้าศรีวิชัย บ่รวย แล้วก็บ่ได้ฮ่ำเฮียนจ๋นเป๋นบัณฑิตนักปราชญ์ แต่ว่ามีคุณธรรมเป๋นเครื่องประดับ หอมมาจ๋นกระทั่งปัจจุบันนี้ อันนี้ยกเอาเฉพาะภาคเหนือของเฮา ภาคกลาง ภาคใต้ ภาคอีสาน หลวงปู่ต่างๆ หอมงามจ๋นกระทั่งปัจจุบัน มีราคา มีก้า มีศีลโตย เพราะเอาธรรมะเป๋นเครื่องประดับ คนขุดค้นเอาเหรียญ เอาฮูปเหมือนฮูปหุ่นต่างๆ แม้กระทั่งรูปภาพ เอามาอัด มาหล่อ มาเท มาปั้น เอาเป๋นฮูปจ๋ำหน่าย บางคนบ่ต้องหากิ๋นหยังแล้ว ขายฮูปครูบา หลวงปู่ หลวงป้อกิ๋น กุ้มบ้านกุ้มเมืองไป กุ้มหนี้กุ้มสินไป ธรรมะเป๋นอาหารตางใจ๋ อิ่มอกอิ่มใจ๋ ถ้ามีศีลมีธรรมอยู่ตางใจ๋แล้ว บ่กระวนกระวาย บ่ต้องไปวุ่นวายอะหยังกับใผในโลก ธรรมะเป๋นก๋ำลังทำหื้อจิตใจ๋นั้นต่อสู้จีวิตอยู่ตลอดเวลา เพราะทุกสิ่งทุกอย่างเป๋นอนัตตา ต้านตังหลายจะได้ฟังธรรมกู้เจ๊ากู้เจ๊า ในพระพุทธศาสนา ใผจะเข้ามาถือมาปฏิบัติก็ได้ บ่ว่าลัทธิใดศาสนาใดก็ได้ บ่ต้องไปสาบทสาบานหยังกับใผ บ่ต้องไปสาปไปแจ้งหยังกับใผ เปื้อจะหลอมหลอกคนหื้อเป๋นคนดี ก๋านตี้ไปสาบทสาบานหื้อเข้าศาสนายังเป๋นกิเลส ยังหันแก่ตั๋ว ยังหันแก่ได้ แบ่งพรรคแบ่งพวก แต่พระพุทธศาสนานี้บ่มีก๋านแบ่งพรรคแบ่งพวกหยัง หื้อมีคุณธรรมเสมอกั๋น แต่จะเป๋นนายสิบ นายร้อย นายปัน นายพล อะหยังนั้น เป๋นเรื่องของยศถาบรรดาศักดิ์ ตี้คนเฮากำหนดขึ้น เปื้อหื้อฮู้ตั๋วเก่าว่าเป๋นอะหยัง เป๋นพระลูกวัด เป๋นเจ้าอาวาส เป๋นเจ้าคณะตำบล เป๋นเจ้าคณะอำเภอ เป๋นเจ้าคณะจังหวัด เป๋นเจ้าคณะภาค เป๋นเจ้าคณะหน เป๋นสมเด็จ เป๋นพระสังฆราช อันนี้เป๋นแถมแบบอย่างนึ่ง เปื้อหื้อทำหน้าตี้ในก๋านปกครอง บ่ได้เกี่ยวกับธรรมะ แต่ถ้าเป๋นธรรมะแล้วจะเป๋นใผ ลูกก็ปฏิบัติได้ ป้อก็ปฏิบัติได้ แม่ก็ปฏิบัติได้ เจ้าคณะภาคก็ปฏิบัติได้ พระลูกวัดก็ปฏิบัติได้เสมอกั๋น อันนี้ด้านคุณธรรม มีความซื่อสัตย์สุจริต บ่คดในข้อ บ่งอในกระดูก ซื่อใผซื่อมัน หน้าตี้ของใผของมัน เพราะฉะนั้นเฮาจึงเอามาประกาศ เปื้อหื้อป้อแม่ปี้น้องตังหลาย มีความเข้าใจ๋ในธรรมะธรรมชาติต๋ามลำดับจั๊นของใผของมัน ทำอาหารก๋านกิ๋นล้อมพร้อมกั๋น ตึงป้อตึงแม่ ตึงลูกตึงเต้า พร้อมหน้าพร้อมต๋ากั๋น หื้อมีความสุขในครอบครัว มีความอบอุ่น ทำหื้อครอบครัวอบอุ่น ใผเจิญไปกิ๋นข้าว ไปสังสรรค์ตี้ไหนบ่ไป 7 วันได้กิ๋นข้าวฮ่วมกั๋นครั้งนึ่ง เหมือนกับคนโบร่ำโบราณ กิ๋นตวยกั๋นตึงวันตึงวัน แวดวงอันตก ถ้าป้อบ่ลงมือก่อน แม่บ่ลงมือก่อน ลูกบ่ลงมือ กิ๋นพร้อมหน้าพร้อมต๋ากั๋น แล้วก็ถือโอกาสได้สอนกั๋นกำตกข้าว เพราะว่าเวลาอื่นนั้นบ่ค่อยมี เมาไปทำเวียกทำก๋านทำงาน เอากั๋นกำตกข้าว เปื้อหื้อลูกหื้อเต้าได้ฟังในเวลานั้น แล้วบ่เครียด อู้กั๋นต๋ามภาษาป้อแม่ลูก ในสมัยนั้นลูกกับป้อกับแม่จึงประสานงานกั๋นได้ มีความเคารพนับถือกั๋น สอนกำข้าวจะใด จิข้าวจะใด หื้อครอบครัวได้มีความสุข ตุ๊ลุงได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลาย บางคนอาจจะลืมไปแล้ว เมื่อตะวานี้ว่า คนอย่างเปิ้นอย่างเฮานี้สามารถฮับฟังธรรมะได้ กู้คนกู้คน เพราะมีสติปัญญาอยู่ ฟังแล้วม่วนใจ๋ สามารถละจากความบ่ดี หื้อเป๋นคนดีได้ ดังจะฮู้จากโทรศัพท์ มาอู้มาเล่าหื้อตุ๊ลุงฟังว่า แม่บ่าเดี่ยวนี้ดีจัดนักละเน่อตุ๊ลุง บ่ใค่จ่มใค่แซ่มเหมือนแต่ก่อนแล้ว ผัวก็ดีจัดนักละเน่อตุ๊ลุง แต่ก่อนกิ๋นเหล้าเมายามาทะละทลายบ้านจอง นึกว่าเป๋นของดีของเท่ พอได้ฟังธรรมะพระพุทธศาสนาจากตุ๊ลุงแล้ว ดีขึ้นมา อ่อนน้อมอ่อนโยนขึ้นมา บางคนก็ว่าเมียผมดีจัดนัก แต่ก่อนกิ๋นข้าวงาแล้วขึ้นล่องขึ้นล่อง เซาะเหล้าขวัญเปิ้นต๋ามบ้านต๋ามจอง บ่าเดี่ยวนี้ย้างละ บ่ไปละ อยู่กับบ้านเตียวหั้นเตียวนี่ ซักผ้าซักครัว ล้างถ้วยล้างจ๊อน มาสารภาพกับตุ๊ลุงว่าธรรมะในตางพระพุทธศาสนานี่สอน บ่หื้อสะบดสะบาน บ่หื้อหันแก่ตั๋วหันแก่ได้ คนเฮามีจิตมีใจ๋เหมือนกั๋น อย่างกำโบราณเปิ้นว่า ใจ๋เจ้าใจ๋ใคร่ ห้อยอยู่ตี้เดียวกั๋น บางคนกึ๊ดบ่ฮู้ บ่ได้กึ๊ดฮู้ ก็เลยว่าใจ๋เฮาเนี่ยดีกว่าเปิ้น ว่าหื้อเปิ้น เปิ้นบ่เป๋นหยัง แต่ถ้าว่าหื้อเฮานี่บ่ได้ บ่าเดี่ยวนี้ฮู้คิงมาแล้ว ครอบครัวก็มีความอบอุ่นขึ้น อิหาก๊าขาย บ่ใจ๊จ่ายสุรุ่ยสุร่าย ประหยัดไว้เป๋นก๋านดี คนอย่างเปิ้นอย่างเฮานี้ฟังได้ ฮับได้ สำหรับลักษณะคนตี้บ่ฮู้จักธรรมนั้น บ่ใจ้คนอย่างเฮานี้ คนตี้บ่ฮู้จักธรรม ตุ๊ลุงนำมาเสนอตะวาว่า นึ่ง คนเมาเหล้า สอง คนเลินเล่อ สาม คนเป๋นผีบ้า สี่ เป๋นคนตุ๊กข์คับแค้นใจ๋ ห้า เป๋นคนขี้โกรธ หก เป๋นคนอดอยาก เจ็ด เป๋นคนขี้โลภ แปด เป๋นคนด่วนได้ เก้า ใฝ่ในกาม หมู่นี้เป๋นต้น วันนี้จะได้นำเอามาเสนอหื้อปี้น้องตังหลายได้ฟังต่อ เล่าเถิงคนตี้เมาเหล้า คนตี้เมาเหล้านี้บ่มีสติควบคุมในจิตในใจ๋ เวลานั้นจะเป๋นใผก็จ้าง เป๋นป้อก็จ้าง เป๋นแม่ก็จ้าง อย่าไปสั่งไปสอนมัน มันก่ำลังเมาเหล้า ก่ำลังเมา บางเตื้อตี๋หัวกั๋น โดนตี๋ แล้วก็มีคนไปเอา มันได้ตี๋แล้ว มันถูกตี๋แล้ว มันก่ำลังโขดแค้นอยู่ มันโดนตี๋แล้ว มันจะเอาคืนสักกำ แล้วเฮาบ่ฮู้เรื่องฮู้ราว ไปเอามันออก มันจะไป เฮาก็จักมันออก มันบ่มีธรรมะธัมโมแล้ว มันแค้น มันโขดแล้ว มันเมาแล้ว บ่มีตี้ตี๋ก็ปิ๊กมาตี๋เฮาแถม ตี้เขาว่า หาเอาคิงออก คิงมาตี๋หาหยังเนี่ย ก็หาโดนตี๋แล้ว คิงเอาหาไว้หยัง คือหาจะเอาแก้แค้นสักกำบ่ได้ หาบ่ใจ้ขอคิงมาเอาหาลูก ปิ๊กมาตี๋เฮาแถม เนี่ยมันก่ำลังเมาแล้ว อย่าไปสั่งมัน อย่าไปสอนมัน เอาใจ๋มัน เมียก็ได้ จะไปด่าผัว เข้าบ้านเข้าจองมา เมาเข้าบ้านเข้าจองมาเอาแล้ว ด่าไก่ด่าเป็ดปุ้น โธ่ ไก่วอกไก่ก้างหมู่นี่ เนี่ย ค่ำบ่เข้าเหล้าเข้าหลอง ค่ำมาเมากะ เมากะเหล้าอะนะ แหม เอาเหียแล้ว เอ้ย ด่าคนก็ว่าด่าไก่กั๋นแน่ไว้ แหม กำเดียวตดออกกั๋นละ หุยไว ไว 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 ฮู้ว่ามันเมาก็เตาะเตาะตอมตอมเอา อย่าไปว่าหยังหื้อมัน เออ กำเดียวมันตึงอยู่ตี้หั้นนะ งัวควายแห่นะ อย่าไปฮึดฮัดใส่มัน กำเดียวหนีออกบ้านไปแล้ว ก้อยต๋ำหางลูบไปลูบมา ลูบต๋ำโก้งต๋ำก๋อยมัน กำเดียวได้มัดละ คนเฮาถ้าเมาแล้วจะไปสั่งไปสอนมัน อันเนี้ยเปิ้นว่าลักษณะของคนตี้บ่ฮู้จักธรรม คือคนเมาสุรา ข้อตี้สอง คือคนเลินเล่อ บ้านเฮาฮ้องกั๋นว่าคนเลินเล่อ คนตี้ไปเมาอย่างอื่น บ่มีสติควบคุม คนเผลอ คนตี้ไปเมาอย่างอื่น เมากว่างกา เมาไก่กา เมาเล่นไพ่กา เมาก๋านพนันทุกชนิด คนตี้บ่กึ๊ดแต๊กับครอบครัว กับสังคม กับอนาคต เอาก้าฮ้ายอย่างเดียว เข้าคอกจ๋นนับบ่ได้ อันนี้คนเลินเล่อ คนเลินเล่อ คนบ่กึ๊ดว่าจีวิตของตั๋วนี้มีก้า อนาคตเป๋นเจื้อใดบ่ฮู้ ไปเลย เปิดเปิงไปเลย คนเจื้อนี้อย่าไปสอนมัน สอนเต้าใดยิ่งไปใหญ่ มีเย่อหยิ่งจ๋องหอง คนเลินเล่อ คนเผลอสตินี่ สอนบ่ได้ บ่ได้กิ๋นแฮง มันมีวิธีของมันแถมอย่างนึ่ง ตี้เฮาว่า คนบ่เหมือนคนก็หมาก้าป้อน้อย เนี่ย หมู่เนี้ย คนเลินเล่อ มันเมาไปตางอื่นเหียแล้ว มันบ่นึกเถิงอนาคตว่าจะเป๋นจาใด เฒ่าแก่แล่หม่อนไปแล้ว จะเอาหยังมากิ๋น เปิ้งปี้ก็เจ็บต๊อง เปิ้งน้องก็เจ็บใจ๋ บางทีเปิ้งใผก็บ่ได้ แล้วยังด่าเปิ้นไปแถม ใผป้อบ่มาเป๋นตี้จั้งตี้เปิ้งฮะบ่า ตั๋วยังบ่หื้อเปิ้นเปิ้ง กิ๋นข้าวแล้วก็ลงบ้าน กิ๋นข้าวก็ลงบ้าน ใผขอจ้วยเยียะหยังบ่เยียะ มีคนเฒ่าคน เมื่อป้อมีนี่ มันจั้งมาหาป้อ พอป้อต๋ายแล้วมันบ่ฮู้จะไปหาใผ เอามาหาตุ๊ลุงอยู่ในวัด ไปอยู่กับใผก็บ่ได้ คนเลินเล่อเนี่ย ไปอยู่กับหลาน เปิ้นหื้อเฝ้าสวน หลานก็เอาข้าวไปส่งหื้อกิ๋นตึงวันกิ๋นวัน แถมวัน หลานก็บ่ฮู้เยียะจาใดแล้ว กิ๋นบ่ได้ อยู่บ่ได้ จะเตียวไฮ่เตียวสวนหื้อเปิ้นสักหน่อยก็บ่ได้ หลานก็บอกว่า ลุง อยู่บ่ได้ บ่ได้ ก็เอามีดเตียวหั้นเตียวนี่พ่องก่า โขดหื้อหลาน คนเลินเล่อ หาว่าหลานบังคับหื้อเตียวสวน บ่มีตี้อยู่ ตดมาอยู่กับตุ๊ลุงในวัด จ๋นมาต๋ายข้างวัด เผาผีจี่กระดูกหื้อ อันนี้เป๋นความจริงแต๊ แล้วมาจ่มหื้อหลานว่า ตุ๊ลุงไปอยู่กับหลานลุงนะ มันจ๋ำหื้อลุงเผี้ยวสวนมันว่ะ โอ้ หลานยังจะได้มาจ๋ำหื้อลุงเผี้ยวสวน เพราะละใผเอาข้าวกิ๋นก็มันนะก่ะ เฮาเฝ้ามันลูก มันยังว่าดีเตื้อ เฮาเผี้ยวแถม เออ ข้าบ่อยู่ละ ข้าขอมาอยู่กับตุ๊ พิสูจน์ได้ทุกวัน ถ้าใผบ่เจื้อตุ๊ลุง มาอยู่กับตุ๊ลุงก็อย่างนั้นนะ พอดีมีตุ๊เจ้าปู่ต๋นนึ่ง เปิ้นต๋ายละกุฏิไว้ ลูกหลานเปิ้นแป๋งหื้อ ก็หื้ออยู่กุฏิหลังนั้น เปิ้นก็ต๋ายขำ ส่งสก๋านตานคาบ โทรศัพท์ไปหาตางบ้าน ลูกหลาน ลุงมีก็หื้อมาเผาผีจี่กระดูกเน่อ บ่มีใผมาสักคน ปฏิเสธหมด เลยเผาหื้อเหีย บุคคลจ๋ำพวกเนี้ย คือบุคคลเลินเล่อ บ่ได้กึ๊ดเถิงอนาคตไปหน้าว่าจะอยู่อย่างใดกิ๋นจะใด ขอหื้ออยู่ไปเป๋นวันๆ แล้วสากะตะตั๋วตวยแถม ป้อแม่ปี้น้องลูกหลานตังหลายเอ๋ย หื้อพยายาม คนเลินเล่อนี่อย่าไปสอนมัน บ่าถ้าสอนมันแล้ว ในลักษณะของคนตี้บ่ฮู้จักธรรมเนี่ย มันอยู่ในลักษณะคนเลินเล่อเนี่ย เลินเล่อเผลอตั๋ว ต๋ายยังบ่ปออวดตั๋วตวยแถม ทั้งๆ ตี้วันนึ่งวันนึ่งอยู่กับใผกิ๋นกับใผ ตี้เปิ้นก็ตี้ของเปิ้น เฮือนเปิ้นก็แป๋งหื้ออยู่ อยู่ในตี้เปิ้น บ้านของเปิ้น เปิ้นแป๋งหื้ออยู่ บ่เผี้ยวบ่ผัด บ่ผ่อบ่ควายหยังหื้อเปิ้นสักอย่าง ทั้งๆ ตี้ตั๋วบ่ได้สร้างบุญคุณหยังหื้อเปิ้น เปิ้นทำหื้อแล้ว ปิ้นไปเล่าไปแถม ว่าปี้กับป้อกับน้องก็บ่ฮัก อยู่กับเปิ้นกิ๋นกับเปิ้นหั้น ถ้าเฮาไปเจ้าเปิ้นอยู่เดือนนึ่งเต้าใด ก้าน้ำเต้าใด ก้าไฟเต้าใด คนจ๋ำพวกนี้บ่ถ้าไปสอนมัน บ่ถ้าไปว่าหยังหื้อมัน อนาคตมันจะฮู้สึกตั๋วคนเดียวมัน มีลูกก็บ่อยู่ถ้อยฟังกำ มีหลานก็บ่อยู่ถ้อยฟังกำ เพราะคนจ๋ำพวกนี้มันเลินเล่อ มันเผลอตั๋ว มันสากะตะตั๋ว ทั้งๆ ตี้อยู่ได้ตึงวันตึงวันเนี่ย บ้านก็บ่ต้องเจ้า ก็ยังสากะตะตั๋วอยู่ คนจ๋ำพวกนี้บ่ถ้าไปเตศน์ บ่ถ้าไปสั่งไปสอน เพราะว่านิสัยเปิ้นเป๋นอย่างอั้นแล้ว ต๋ายยังบ่วอเปิ้นมีก๋านมีงานหยัง บ่จ้วยใผ เลินเล่อเผลอตั๋ว บ่จ้วยหยังเหลือใผ จ้วยเหลือหยังใผสักคน มันนิสัยเป๋นเจื้ออั้นมาเมินแล้ว อันนี้ก็ขอหื้อต้านตังหลาย มีลูกมีหลาน มีปู่ป้าน้าอาผู้เป๋นเจื้ออี้ เฮาบ่ต้องไปสั่งไปสอนมัน ต๋ามลักษณะธรรมในตางศาสนากล่าวไว้ว่า คนตี้บ่ฮู้จักศีล บ่ฮู้จักธรรม คือคนจ๋ำพวกเนี้ย อย่างปี้น้องตังหลาย ป้อออกแม่ออก ตุ๊เจ้าพระนายตี้อยู่ตี้ฟังเวลาเนี้ย ห่มฟังกั๋น บางคนบ่มีวิทยุ ฟั่งหื้อลูกหื้อหลานไปซื้อ เปิ้นฟังกั๋น ใคว่บ้านใคว่เมืองตั๋วบ่ได้ฟัง อย่างเฮานี่บ่เป๋นหยัง ปลอดภัย สั่งได้ สอนได้ เฮาบ่เผลอเล่อ บ่เผลอตั๋ว บางคนมาส่อตุ๊ลุงว่า เปิ้นฟังวิทยุของเปิ้น มีเสียงก๊องเสียงก๋องออก เอิ้นเข้าใส่เปิ้นว่าเปิ้นเอาศพลงเฮือนละ ฟังเสียงก๋องเสียงก๊องลง เอิ้นใส่เปิ้น อันเนี้ยคือคนตี้ว่าปะทะปรมะ คนตี้สอนบ่ได้ ยังเอิ้นใส่เปิ้นว่าเป๋นเอาศพลงเฮือน เปิ้นฟังกั๋นใคว่บ้านใคว่เมือง ตั๋วเองนั้นบ่ชอบ แล้วไปว่าหื้อเปิ้นแถม คนจ๋ำพวกนี้เปิ้นฮ้องกั๋นว่า คนตี้บ่ฮู้จักศีล บ่ฮู้จักธรรม มันเอาใจ๋ตั๋วเอง มันว่า ตุ๊ลุงนำมาเสนอได้สองข้อแล้วเน่อ นึ่ง คนเมาเหล้า สอง คนเลินเล่อ คนตี้บ่กึ๊ดมั่นหมายมั่นเหมาะในจีวิตของตั๋วเอง อยู่ไปเป๋นวันเป๋นวัน ใค่ทำอะหยังก็ทำ บ่นึกเถิงใจ๋เปิ้น บ่เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว บ่เอาใจ๋ตั๋วไปใส่ใจ๋เปิ้น อยู่หื้อมันเสี้ยงเป๋นวันเป๋นวัน ได้สตางค์มาแล้วก็กิ๋น กิ๋นไปเสี้ยงไปเซาะแถม บ่หื้อมันเพิ่มเติมเสริมต่อ หื้อมันนักหนาปาป้านขึ้น ไปสอนมันเต๊อะ เยียะใดมันก็ตึงบ่ฟัง เพราะว่าอุปนิสัยสร้างไว้ในแต่อดีตชาติ ในจาติปางก่อนแล้ว มาเถิงจาตินี้ บุคคลจ๋ำพวกนี้จึงเป๋นคนเจื้ออี้ บ่ว่าตุ๊เจ้า บ่ว่าพระนาย บ่ว่าจะเป๋นกำนันผู้ใหญ่บ้าน บ่ถ้าฮ้องมันมาสั่งมาสอนคนจ๋ำพวกนี้ คนเมาเหล้าก่ำลังเมาอยู่ คนก่ำลังรื่นเริงในจีวิตของตั๋วเองอยู่ ปล่อยหื้อมัน เฮาจะเหมือนกับว่าวตี้มันเหลิงโลมอยู่ จะไปน็อกมันเตื้อ จะไปน็อกเจื้อกเตื้อ กำเดียวหัวปักกระดิกปิกกระวำแล้ว ปล่อยมันเหลิงโลมอยู่หั้นก่อน ถ้าเมินเข้า ถ้าลมอ่อนไปอ่อนไปก็ก้อยน็อกเตื้อน้อยเตื้อน้อย อันนี้ฝากไว้เน่อ สำหรับคนตี้จะสั่งสอนคน ใค่หื้อลูกเป๋นคนดี หื้อหลานเป๋นคนดี มีหลายคนมาโทรศัพท์มาขอตุ๊ลุงจ้วยเหลือ ว่าลูกก็ดีหลานก็ดี ก่ำลังเมาคอมพิวเตอร์ เมาเล่นเกม เมาเปื้อนเมาฝูง บัดถ้าฮ้องมาว่า ฮ้องมาด่า มันเป๋นคนลักอู้เก่ง อะหยังก็มาลงนี่ เปิ้นตกไปเสี้ยง คนอื่นยังบ่ว่าพ่อง ทั้งๆ ตี้ตั๋วมีความผิด บ่ฮับผิดชอบ คนจ๋ำพวกนี้ เปิ้นว่าคนบ่ฮู้ธรรม บ่ฮู้จักศีล บ่ฮู้จักธรรม ป้อออกแม่ออก ศรัทธานาบุญตังหลาย ยกมือไหว้เน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน